안 돼. 내 키운 나무예요. 우디나무. 우딘나무. 우진아. 나다. 자, 이거 완전히 캠프파이어 하는 거다, 그지? 네. 어. 가니까 바이크 파티 해야 되는. 바비큐 파티. 네. 산돼지를 잡아와라. 너 지금 산에 가 멧돼지 잡아와. 아닌데요. 이 꺼줄게. 하면 돼지인데. 어? 아니지. 엄마는 야, 돼지라는데. 그래, 애 보고 돼지라면 살점을 되나. 하는데 살점을 내라고 하네. 이게 이제 지금은 불이 이렇게 확 탈 때는 가까이 가기 힘들어. 그러니까 요건 이제 하고, 나면은 요 재가 남아. 재가 아니지. 숯불이 남을 때 그때 이제 방 구워 먹을까. 아까 너 낮에 방 지워놨지? 네. 그거 전에 구워 먹자. 그거 줘봐. 여봐 뭐 이거요? 아니. 이제 같이 하자. 이걸. 이 안에 밤 다 들었어. 와, 엄청나게 많이 주었거든요. 네. 잘했다. 그래서 힘들었던 거예요. 야, 베개 봐. 그거 불 그렇게 건들면 안 돼. 와. 엄마한테 자랑해놨어요. 밤 구워 먹는다고? 네, 그래갖고 엄마가 맛있겠네 하면서 그랬어요. 우리 뭐 작년에도 엄청 많이 구워 먹었다. 빠요. 정말 불 좀 건드리지 말래도 베개 봐 가려요. 우진아. 아빠 안 보여. 여기 나 보이지? 쟤들 쫓아버릴까 우리 꼬마들은? 쳐버려요. 아, 진짜 걸리네. 이거 봐, 너도 꼬마잖아. 아니, 불을 건드리면 안 된다라고 내가 이야기해도 지금은. 안 된다고 해도 말을. 우리 태백이하고 이제 채윤이하고 내하고 서희만 구워 먹는다. 와. 왜요? 아니, 넌 자꾸 옆에서 말 안 듣고 이상하게. 구워서 나중에 올라가서 드릴게요. 이게 한꺼번에 많이 구울 수가 없다. 아, 맛있겠다. 오렌지 주스 갑자기 오렌지 주스. 이거 해도 적은 양은 아니고. 맛있겠다. 아까 봐봐. 슬로우로 해봐. 잠깐 다른 부분으로 해봐. 슬로우로 해봐. 우와. 자연에서 밤 뭐라고? 다시 해봐. 따라단단. 아, 그래서 큰 깨달음을 얻었지. 우진아, 밤에 흙 들어가. 아, 소를 구워 먹으면 맛있는데. 맞아. 서로 이렇게 한다 자세를 올라서 우리는 이렇게 먹었잖아. 잘 들어봐, 냥코도.
딴딴딴 아, 그거. 맛있게 잘 구워지구나. 야, 너 불장난하면 너 내 앞에 내보낼 거야. 아, 하지 말라고. 그림자 생겼어. 근데 이게 무슨 그림자일까? 이거잖아, 바보. 조심하세요. 꽃이 핀다. 그리고 느린 버전. 이거 미리치다. 미래편이지, 그거. 빠밤빰. 페이크인데? 이건 지메부구이. 지메부구는 뭔데? 지메. 따단, 딴딴. 어? 2단계. 딴딴. 뜨르르르르르르르. 그런 짓은 하지 말아야 했는데 난 그 사실을 몰랐어. 이제 와서 지메부금. 후회한들 뭐하니. 지메부구이. 바보가. 지메구금. 띡띡. 우리 길저는 무엇인가보다 빠르고 기차보다 더 빠른 우리의 친구 봉팔매. 하지 말아야 했는데 난 그 사실을 몰랐어. 이제 와서 후회한들 뭐하니. 나는 바보가 되었던 걸. 아니 맞았다. 여자친구 사귀기 위해서 그런 짓은 일반인이 있는데 하지만 이거 원래 가사야. 진짜? 하지만 사실 칸칸도 원래 가사임. 그래도 내가 그런 난 짓은 하지 말아야 했는데 난 그 사실을 몰랐어. 그런 짓은 야, 하지 말아야 그거야. 했는데 난 그 사실을 누나가 몰랐어. 몰래 여자친구 사 아니 거기다가 안 뿌리지 마. 이렇게 여기다가 뿌리지. 손을 다시 받을지던데 하지만 그런 스폰 짓은 스폰 여자친구 너가 어렵다. 기본은 바닥에 그래서 바닥에 했는데 난 그 사실을 몰라서. 이제 와서 후회한들 뭐하니. 스펀지밥 그거 왔어? 네모와 스펀지밥. 오 샹젤리제. 그거 안 불렀어. 아름다운 이 땅에 무슨 상상이. 뭐였더라? 그 꿈꾸지 않으면이었나? 우리 할아버지가 이거 한 개 더 불렀는데. 중간 뜻으로 나라 세우니 구려. 아래서 나온 혁것이 뭐라고? 아래서? 아래서? 아래서 나온 혁것이 알? 실제로 아래에서 나왔어. 아니 신하잖아. 네, 당근을 보기를 눈같이 하라. 대영 장군의 말씀을 듣자. 몸이 쭈글쭈글 날려라. 방개투대와 아기라가지고 신하 장군이 사부. 잘 익었다. 발음 테스트. 아주 잘 익었지? 한번 봐봐. 와 한 수준인데. 와 노릇노릇. 뜨거. 콜라 까졌네? 와 맛있다. 우진이 두고 올까요? 아니야. 우진아 너 받았니? 안 받았어 아직. 우진이 줄게요. 줘 그래. 우진아 먹어. 와 완전 맛있다. 아 뜨거워 빨리 갖고 와 빨리 빨리 빨리. 놓친다 지 우진은. 아 옷으로 갖고 가 안 되면. 노릇노릇. 이제 가서 까먹을까? 안에 가서 자 하다. 먹어봐. 우와 많아 과자카야. 완전 맛있다. 맛있지.
우리가 산에서 따온 밤이군. 자, 재윤이 왜요? 또 뭐 부지런히 먹어야. 들고 가서 먹어요. 어? 힘들어요. 여기 너무 어두워요. 저희, 힘들고. 들고 가서 먹자 그러면. 자 들고 노릇노릇. 여기다 비춰봐. 역시. 그래 이제 우리 와 진짜 잘 익었어. 와, 완전 맛있어. 뼈가 너무 딱딱하지도 않고 바삭한 정도가 딱 중간이고 너무 물렁물렁하지도 않아. 온도도 딱 적당해. 이제 됐다 가서 빠지는. 여기다 들고 가서 먹자. 네. 자, 이 불은요? 아빠가 이제 조절해놓고 가야 돼. 안 까는 게 나은 것 같아요. 그래? 야, 가액 똑같아. 난 까는 안 까는 똑같은 거 같은데. 안 깐 게 더 바삭바삭해. 어 맞아. 이거 너는 구운 거라서 그렇지. 야 우진아 이리 와 내가 가서 줄게. 척추에다 꽂아서. 한 개 더 까야 돼. 한 개 더 까야 돼. 완전 맛있다. 맛있지? 네. 껍데기를 까면 더 맛있어 사실은. 근데 네. 까기가 힘들었어. 어떤 건 잘 까지는데 어떤 건 안 까져요. 안 까도 될 것 같아요. 이거 갖고 가요. 한 두 개 더 까가지고. 왜요? 어머니 갖다 드리는 와 남자다. 다음 그 어머니 갖다 드릴게요. 가자. 그럼 가볼까? 어머니! 이렇게 한 개 줄까? 괜찮아요. 내가 좀 돼. 그쪽만 많이. 왜? 아들이 지나는데 맛있게 드시. 네. 채소 5개는 먹을 거예요. 이 5개 더 먹을 것 같은데 채윤아? 아닌데요? 맛있나? 네. 뭐 어째 근데요? 다 먹어가 다 먹어야 돼.